พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 29 เดือนเมษายน พุทธศักราช 2567 ซึ่งก็ตรงกับเดือน 7 เหนือ แรม 6 ค่ำ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ทุกวันจันทร์ เวลา 6 โมงเถิง 7 โมง ในรายก๋านมรดกธรรมกำเมือง จะได้เอาพระธรรมเตสนา จาดก หรือธรรมสอน ธรรมก้อม ธรรมต่างๆ นานา มาเตสน์เตสนาหื้อกับปอออกศรัทธาญาติโยมทั้งหลาย เป๋นก๋านอนุรักษ์วัฒนธรรม ในก๋านเตสน์เตสนาธรรมแบบปื้นบ้านล้านนาของเฮา เปื้อบ่หื้อได้สูญได้หาย เป๋นก๋านรักษาวัฒนธรรมในก๋านเตสน์ธรรมแบบปื้นเมืองเหนือ ก็ขอได้ตั้งอกตั้งใจ๋ฟังกั๋นไป ก่อนอื่นก็ขอขอบคุณอนุโมทนาต่อสถานีวิทยุต่างๆ ตี้ได้นำเกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมทั้งหลาย เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน เป๋นบุญเป๋นกุศลแก่ปอออกศรัทธาญาติโยมตี้เปิดเครื่องรับฟังอยู่ ณ ขณะนี้ ขอขอบคุณและอนุโมทนา อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องต่างๆ มาเตสน์เตสนา ต๋อนสุดท้ายนั้นก็ได้เตสน์เรื่องเจ้ามหาวงศ์ก็จบลงไป วันจันทร์แล้วก็ได้เอาธรรมก้อม ธรรมผูกเดียวจบ เรื่องอริยทรัพย์เจ็ด วันนี้ยังจะมีเรื่องธรรมสั้นๆ อยู่ ก็คือพานคืนศีล พานคืนศีล มีสองผูก จะได้ฟังอยู่สองจันทร์ ได้พานคืนศีล หลังจากจบพานคืนศีลแล้วก็มาฟังธรรมเรื่องยาวต่อไป ยังบ่ฮู้ว่าจะเรื่องอะหยัง ยังหายังบ่ได้เตื้อ ยังฟังพระพานคืนศีลไปก่อน โดยเฉพาะในวันนี้ก็ขอขอบคุณอนุโมทนาต่อแม่จันสม ใจปัญญา บ้านบวกก๊าง สันก๋ำแปง ได้ปู๋จากัณฑ์เทศน์ ได้ปู๋จากัณฑ์เทศน์มาวันนี้ ขอขอบคุณแก่แม่พรธนา ปะโย บ้านแม่แจ่ม จากอำเภอแม่แจ่ม ได้ปู๋จากัณฑ์เทศน์มาตวย ขอขอบคุณและอนุโมทนาเน่อ ศรัทธาโยมพรธนา ปะโย บ้านอยู่ปู๊น อยู่แม่แจ่ม อำเภอแม่แจ่ม แล้วก็แม่จันสม ใจปัญญา ขอขอบคุณและอนุโมทนามา ณ ตี้นี้ตวย ก็ขอปอออกศรัทธาญาติโยมทั้งหลายได้ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนาผูกแรก เรื่องพานคืนศีลเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีลัง รักขันติ อิตัง สัตถา เจตะวะเน วิหะระโต เอกัง กาตุมปิ อารัมภะกะเถเสติ สาธะโว ดูราสะปุริสะตังหลาย สัพพัญญูพระพุทธเจ้าเมื่อยังอยู่สำราญในป่าเจตวันอาราม พระก็ผารภยังกระตุ้มปีกผู้นึ่งเป๋นเหตุ แล้วต้านก็เตสน์เตสนายังสิงสารจาตกะอันนี้ อันกฎหมายมีด้วยคาถาว่า สีลัง รักขันติ ดังนี้เป๋นต้น เกละดังจักฮู้มานี้ ยังมีกระตุ้มปีกผู้นึ่ง อยู่ในเมืองสาวัตถีราชธานี ประกอบด้วยใจ๋ใสศรัทธา เตียรย่อมหื้อตาน รักษาศีลเมตตาภาวนาไปบ่ขาด อี้กติวัสสัง ยังมีวันนึ่งกระตุ้มปีกผู้นั้นได้ฟังพระธรรมเตสนาของพระสัมมาสัมพุทธเจ้า อันพระเตสน์เตสนาแก่ปัณณสัตว์ตังหลายสี่จ๋ำพวก ด้วยเสียงอันม่วนอันเพราะมากนัก จ๋าด้วยตานกถา สีลกถา สักกกถา และนิพพานกถา เป๋นรมณียาอันจุ่มเนื้อเย็นใจ๋ หื้อสุขสบาย ประดุจจะดังมหาเมฆฝนอันใหญ่ตกลงมา ในโลกาลุ่มใต้ ปาเอามนุษย์และสัตว์ตังหลายอยู่สุขสบาย หายโศกก็มีหั้นแลนา ขณะยามนั้นกระตุ้มปีกประกอบไปด้วยศรัทธา เตียรย่อมรักษาศีลเมตตาภาวนา ในวันอุโปสถศีลตุ๊กวันบ่ได้ขาดก็มีหั้นแลนา สายัณเห สมะเย สัพเพ จนา ทีปะทุกขา คันธะมาลา ทินี คะหิตวา สัตถุธัมมัง สุตวา กะตุมปิโก เตนะ สัทธิง ปัญจศีลา ในเมื่อต๋าวันตกต่ำลงเย็นดังอั้น คนตังหลายก็มีมือถือคันธะของหอม มีดอกไม้ธูปเตียนและประทีปลำเตียนเข้าไปสู่วัดเจตวันอาราม เปื้อจักฟังพระธรรมเตสนาแห่งพระสัมมาสัมพุทธเจ้า ส่วนกะตุมปีกผู้นั้น ก็ไปกับด้วยคนตังหลาย ก็เปื้อจักรักษาศีลห้าศีลแปด ฟังธรรมว่าอั้น ขณะยามนั้นเจ้าภิกขุตังหลาย ก็บังเกิดกถากำจ๋าอยู่ในโรงธรรมสภากศาลาว่าดังนี้ อาวุโส ดูราเจ้าตังหลายเหย พระพุทธเจ้าแห่งเรานี้เตียนย่อมประกอบไปด้วยมหากรุณาธิคุณอันใหญ่ มีใจ๋ใฝ่ได้สั่งสอนยังหมู่คนและเตวดาตังหลาย เปื้อหื้อได้เถิงสุขเสถียรอยู่บ่ขาดสายจะแลนา มาบัดนี้กะตุมปีกผู้นึ่ง หากมีศรัทธาเลื่อมใสในพระพุทธเจ้า ก็เอาต๋นมาถือยังสรณคมอยู่สมาทานรักษาศีลเป๋นอันดีมากนา ได้อยู่รักษาเอาศีลในวันนึ่งคืนนึ่ง ก็เปื้ออันเป๋นประเสริฐยิ่งนักหนา ภิกขุสังฆาก็มาอู้เจียรจ๋าซึ่งกั๋นไปมาในโรงธรรมสภาศาลาก็มีแลนา ตะตากาเล ในกาลยามนั้น พระพุทธเจ้าอันสถิตอยู่สำราญในคันธกุฎี ได้ยินถ้อยคาถากำจ๋าแห่งภิกขุตังหลาย โดยทิพโสตาแห่งต๋นแล้ว พระต๋นแก้วก็เสด็จลีลามานั่งอยู่เหนืออาสนะอันปูไว้ดีแล้ว ขณะครานั้นจาว่า ภิกขเว ดูราภิกขุตังหลาย สูต้านตังหลายมาจุมนุมกั๋นด้วยคาถาอันใดจา ในเมื่อนั้นพระพุทธเจ้าถามดังอั้น เจ้าภิกขุต๋นฉลาดโดยโวหารก็จึงนมัสการขับไหว้ว่า ภันเต ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลายมาเจียรจาด้วยถ้อยคาถากำจ๋า ต๋ามอันมีจุประก๋านฉันนี้แล้ว เมื่อนั้นพระพุทธเจ้าก็กล่าวว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าศีลอันกระตุ้มปีกหากมีศรัทธา ได้มาสมาทานรักษาศีลเอาวันนึ่งคืนนึ่งบ่เต้าแต่นั้น ในกาลบัดนี้สิ่งเดียว แม้นในกาลเมื่อก่อนวันนั้น พระตถาคตะปางเมื่อยังมีบุญบ่แก่กล้า ได้เกิดในขกูลพรานเนื้อปางก่อน เตียนย่อมไปแสวงในป่าแล้วแอ่วล่าสัตว์ ตัดจีวิตมาขายกิ๋น หากผากฏมีในอดีตปางก่อนก็มีหั้นแลนา ดูราภิกขุตังหลาย ในอดีตกาลเมื่อก่อนล่วงป๊นไปนาน ยังมีพระยาต๋นนึ่งจื้อว่าอริราชา อยู่เสวยสัมปติเป๋นพญาในเมืองอินทปัตถนคร เมืองอันนั้นก็มีอาณารัฐะแห่งเมืองกุรุรัฐมหานคร ในกาลยามนั้นพระพุทธเจ้าต๋นจื้อว่าสิขี เกิดมาเป๋นพญาในโลกนี้ อยู่สถิตสำราญในวิหารอันใหญ่ข้างป่าไม้หิมพานต์ อันอยู่ปายเหนือแห่งเมืองอุตตรปัญจลนคร มีบ้านน้อยใหญ่อยู่อาศัยอยู่สองถลาบข้างหนตาง นับประมาณได้ 2,000 ขกูล บ้านเรือนฝูงนั้นเต๋มเตียนย่อมสมฤทธี เป๋นดีด้วยเข้าของเงินคำมากนัก ของเคี้ยวของกิ๋นมาก โดยต้นกล้วยต้นอ้อย ต้นป๊าวหมากมีมากเหลือหลาย อยู่สุขสบายกั๋นจุผู้จุคนคน ตัสมิง ขเณ โพธิสัตโต เตวโลโก วิมิตตา ในกาลยามนั้น โพธิสัตว์เจ้าจุติเสด็จจากเมืองฟ้า ไหว้หน้าลงมาเกิดเอาก๋ำเนิดเป๋นนายพรานเนื้อ อันมีปกติไปฆ่าสัตว์มาเลี้ยงลูกเมียต๋น พรานป่าผู้นี้แม้นมีอายุได้ 60 ปี๋ ก็ย่อมเดินเข้าป่าหาสัตว์มาขายบ่ขาด กันว่าได้เนื้อมาแล้วก็แหบมาขายแลกเอาข้าวเปลือกและข้าวสารมาเลี้ยงจีวิตของต๋น ตังลูกตังเมียถลาบตุ๊กวันตุ๊กวันก็มีแล พรานก็นำเอาเข้าห่อ แล้วเข้าไปสู่ป่าแอ่วแสวงล่าหาเนื้อเบื่อทราย พรานเตียวไปกว่าดงไพรก็ไปหันใส่ป้อพระฤๅษีต๋นนึ่ง นั่งอยู่เมตตาภาวนาอยู่ปื๊นเก๊าไม้นิโครธาราม พรานก็มีใจ๋จมจื้นยินดี กับด้วยมหารสีก็วางยังเครื่องอันจัก อันจักฆ่าไว้แล้ว ก็เข้าไปไหว้ป้อพระฤๅษี แล้วก็นั่งอยู่ตี้ควรแก่ต๋น พรานก็ไหว้กล่าวว่า ข้าแด่ป้อพระฤๅษี ตั๋วข้าเกิดมาสังมาตุ๊กข์มายาก ยากไร้เข็ญใจ๋ บ่มีสมบัติใดมากมูลตุนเต้า เป๋นนายพรานป่าแอ่วล่าสัตว์ฆ่ามาเลี้ยงจีวิตจุวันจุวันบ่ขาด จักเป๋นวิบากกรรมสังจาปางก่อน มหาฤๅษีได้ยินกำพรานป่ากล่าวดังอั้น ก็กล่าวแก้ด้วยกำวิบากว่า ดูราอุบาสกะ มึงนี้ได้กระทำกรรมอันเป๋นบาปแต่ปางก่อนเก่า เป๋นต้นว่าได้เข้าเล่าล่าสัตว์ตัดจีวิตมาเลี้ยงต๋นมามากหลวงหลาย ด้วยกรรมวิบากอันนั้นจึงได้เกิดมาเป๋นคนตุ๊กข์คนยากไร้เข็ญใจ๋ อยู่ในจาตินี้ก็เปื้ออั้นแล อันนึ่งกรรมวิบากอันได้ลักของต้านมา บ่ได้แบ่งปั๋นหื้อเมื่อก่อน เกิดมาในภาวะจาตินี้ตุ๊กข์ไร้เข็ญใจ๋ เหตุโต้ษอันบ่ได้รักษาศีลเมื่อก่อน จึงมีรูปอันผังร้าย หาเข้าของสัมปติใดๆ ก็บ่ได้ ดูราอุปาสกะ ผู้อันได้รักษาศีลห้า ศีลแปด ศีล 10 ได้ถือเอาสรณคมตังสาม คือพระพุทธ พระธรรม พระสงฆ์เจ้า เป๋นสรณะตี้เปิ้งตี้ไหว้สักการะปู๋จาบ่ขาด อันนี้ได้จื้อว่าอยู่ในสรณคมแต๊แล ตังสุตวาพรานป่าได้ยินกำเจ้าฤๅษีกล่าวฉะนั้น มันยินบ่แจ้งแก่ใจ๋ ข้าแด่เจ้าฤๅษี อันว่าศีลนี้ข้าบ่เกยหันมาสักเตื้อ มันเป๋นดังฤๅจา มีกาว่าดำหรือแดง หรือว่าหม่นเศร้า หรือว่าขาว เอาศีลมารักษาไว้แล้ว จักเป๋นประโยชนะดังฤๅจา จักเป๋นแก่นเป๋นสารดังฤๅจา ข้าแก่เจ้าฤๅษี อันว่าศีลนั้นจักมีอานิสงส์ และจักมีผละจาตินี้จาติหน้าดังฤๅจา อันว่ากระตำบุญหื้อตานนั้นกระตำเป๋นดังฤๅจา ข้าก็ขอถามเจ้ากู ขอเจ้ากูจงบอกเหตุก๋ารณ์อันข้าฮู้มานี้ หื้อแจ้งแก่ข้าพ่องเต๊อะ ตังสุตวามหาฤๅษีเจ้าได้ยินกำพรานป่าผู้เฒ่ามาถามต๋นดังอั้น จักไขบอกเล่าหื้อแก่ใจ๋ จึงกล่าวว่า ดูราอุบาสกะเอ๋ย อันว่าปุคคละผู้ใดมาละยังกรรมอันบ่ได้ฆ่าฝูงสัตว์อันนึ่ง เว้นจากก๋านลักเอาของสัมปติแห่งต้านผู้อื่น เว้นจากก๋านกระทำมิจฉาจาร ผิดด้วยลูกด้วยเมียแห่งต้านผู้อื่น เว้นจากก๋านอันจุอันลายหลอกลวงพรางผู้อื่น เว้นจากอันดูดดื่มกิ๋นเหล้าสูบฝิ่นกิ๋นกัญชาของเมาต่างๆ อันนึ่ง ก๋านอดจากศีลห้าฝูงนี้แล้ว ปาตี้กล่าวมานี้ ได้จื้อว่ารักษาศีลห้า ปุคคละผู้ใดนึกเถิงคุณกำสอนของพระสัมมาสัมพุทธเจ้า โดยกำว่า พุทธังสรณัง ธัมมังสรณัง คัจฉามิ สังฆังสรณัง คัจฉามิ เต้านี้แล้ว เอามาเป๋นตี้จั้งตี้เปิ้งแห่งต๋น ได้จื้อว่าตั้งอยู่ในสรณคมตังสามประก๋าน ดูรานายพรานป่า ผู้ใดปฏิบัติอยู่ในศีลห้าศีลแปดก็ดี ได้ตั้งต๋นถือเอาสรณคมตังสามก็ดี ปุคคละผู้นั้นได้จื้อว่าได้กระตำบุญหื้อตานมากนัก ปุคคละผู้นั้นจักประกอบไปด้วยฐานะ มีสัมปัตติมั่งมูลตุนเต้าเป๋นอันมาก อันจักมีความสุขสบาย ตลาบต่อเต้าจีวิตแห่งต๋นบ่อย่าเจรนา โส สุทธโก พรานเนื้อป่าได้ยินเจ้ารสีกล่าวแล้วก็มีใจ๋ผ่องแผ้วจมจื้นยินดีมากนัก แล้วก็ไหว้กล่าวว่า ภันเต ข้าแด่เจ้ารสี ผู้ข้านี้จักสมาทานขอเอายังศีลห้ากับตังสรณคมตังสาม กับต๋นเจ้านี้ไปก่อนแลว่าอั้น กันว่าขอเอาศีลได้แล้ว พรานก็อยู่นอนกับด้วยเจ้ารสีคืนนึ่ง ปุณณติวเส เถิงวันลุนลุงเจ๊าขวายมาแล้ว นายพรานเนื้อก็เข้าไปไหว้สาเจ้ารสี แล้วก็สั่งอำลากลับปิ๊กคืนไปสู่เรือนแห่งต๋น ก็มีวันนั้นแลนา สาปิภริยาตังติตวา ในเมื่อพรานมาเถิงเรือนแห่งต๋นดังอั้น ยามนั้นนางเมียแห่งพรานหันผัวต๋นคืนมาสู่เรือน มีมืออันเป่าอันดาย บ่มีจิ๊นเนื้อมาสักเล็กสักน้อย นางผู้เป๋นเมียลวดมีกำต่ำก้อยหมองใจ๋มากนัก จึงกล่าวกับผัวต๋นว่า ดูราจายผู้ถ่อยร้าย วันนี้ละดั่งลือจา มึงบ่หาบจิ๊นมาดั่งเมื่อก่อนดั่งลือ เจ้าจักอยู่กิ๋นกับด้วยกั๋นได้ดั่งใดจา นางเมียก็ด่าไปลำลิลำไลหลายประก๋าน ส่วนนายพรานป่าผู้เป๋นผัว เต้านั่งอยู่ดักอยู่ต๋นเดียว บ่มีกำโขดกำเกียจฉันใด ด้วยสภาวะอันต๋นรักษาศีล เต้านั่งเล่ากล่าวลำเปิงเถิงศีลของต๋นว่า ภันเต ดูรานางเอ๋ย ตั้งแต่นี้ไปเมื่อหน้ากูปี้ก็จักรักษาศีลห้าบ่ขาด ก็เปื้อเฮาตังสองจักได้เถิงสุขสบาย มีสัมปัตติมั่งมูลตุนเต้า แต่กาละนี้ไปตลาบต่อเต้า ยาวะจีวังแลนางเอ๋ย ดูรานาง กูปี้นี้จักเอาจิ๊นมาดั่งเมื่อก่อนได้จะลือ จักไปแอ่วแสวงหาเนื้อเบื่อคะนองของป่าดั่งเมื่อก่อนก็บ่ได้เสียแล้ว แม้นว่าต๋ายเสียก็ยังแควนผาเสริฐว่าอั้น มีจีวิตอันบ่ได้รักษาศีลจะแลนา เมื่อนายพรานผู้เป๋นผัวกล่าวแล้ว นางผู้เป๋นเมียก็เร่งมือกำเคืองเกียจ มีใจ๋ส้มเสียดกว่าเก่า ซ้ำด่าพรานพาผัวเก่าผัวแล้วบ่แล้ว ส่วนนายพรานเนื้อต๋นก็ลุกเตียวไปลุกเตียวไปมา ด้วยอิริยาบถตังสี่ ลำเปิงเถิงสรณคมและศีลของต๋น อันฮับมาแต่สำนักป้อพระฤๅษี แม้นว่านางเมียด่าอยู่จะบ่ขาด พรานก็นั่งอยู่จะไขว้ บ่จ๋าตอบกำนาง บ่มีใจ๋จ๋างต่ำก้อยน้อยใจ๋ เยียะประดุจจะดังบ่มี บ่ได้ยินดังกาอันแล้ว ด้วยกำด่าอันแสบร้อนไหม้แห่งนางเมียต๋นนั้น ปันดั่งนางผู้เมียมีกูทะกล้าแข็ง ยินลำบากนักซ้ำจ๋ำเริญ ด่าผัวบ่ขาดสาย ตั้งแต่เจ๊าเถิงขวาย ด่าด้วยปริยายขับขวาย นางด่าบ่ได้เว้นสักวัน กันนางตื่นขึ้นมาก็ซ้ำด่าหลวงหลาย ด่าครบ 7 วันครบไขว่มารอด นายพรานเนื้อต๋นผัวก็มีใจ๋อินดูนางเมียต๋น จึงกล่าวกำอ่อนๆ เล้าโลมใจ๋นางเมียว่า ภันเต ดูรานางอันเป๋นตี้ฮักจ๋ำเริญใจ๋แก่ปี้เหย สองเฮาเกิดมาเป๋นคนตุ๊กข์เร่ร่อนเดือดไหม้ ถ้ามอดไร้เข็ญใจ๋ หาสมบัติใดๆ ด้วยยาก สิ่งของหิวหอดเงินคำ บ่มีสมบัติอันใดเหมือนเปื้อน ก็เพราะกรรมวิบากอันเฮาได้ฆ่าสัตว์ตัดจีวิตมาเป๋นแต่ปางก่อน อันนึ่งก็บ่ได้รักษาศีล เฮาเกิดมาในจาตินี้ จึงเป๋นคนตุ๊กข์คนยากไร้เข็ญใจ๋ บ่มีอะสังอันใดสักสิ่ง แดนแต่แต่นี้ไปหน้า เฮาเปิงกระตำบุญหื้อตาน รักษาศีลฟังธรรมเมตตาภาวนาไปใจ๋ๆ เต๊อะ ส่วนนางผู้เป๋นเมียพราน เต้ามีจาติอันว่ายากสอนยาก นางเกิดมาเป๋นกรรมการ นางเป๋นคนกาลกิณีเครื่องคาบ ใจ๋นางหยาบจ๊ากล้าคะนอง ใจ๋นางหมองด้วยกำเกียจ ภายในสมเสียดจ่มจ่มด่าด่า มักข่มว่าผัวต๋น ว่าญิงจายในโลกฝูงอันใจ๋โหด กระตำบาปต๋ายละจากเมืองคน เอาตั๋วต๋นเข้านรกเดือดไหม้ เขาก็บ่คืนมาบอกสูสักคน ส่วนฝูงคนใจ๋บุญ หื้อตานหนุนจะใจ๊ เอาตั๋วใฝ่รักษาอยู่เมตตาภาวนา ต๋ายแล้วว่าขึ้นเมืองฟ้า เขานั้นก็บ่ได้กล่าวกว่าขึ้นมา จ๋าสัญญาบอกข้าก็บ่มีสักคน ดูราจายผู้ร้าย ศีลมึงนั้นเป๋นดังฤๅจา ตั๋วกูนี่นาสังจักอาหา เอาจักอาสังมากิ๋นบ่ได้ จักเอาอันใดมายาไส้ ก็เตี้ยงว่าจักได้เถิงฉิบหายต๋ายไปจะแลนา ส่วนนางผู้เป๋นเมียร้องร่ำไห้จ่มจ่มด่าด่าอยู่ใจ๋ใจ๋ อัฏฐัง ทิวสัง ในวันถ้วนแปดมารอด พรานจึงคะนิงใจ๋ว่า อันว่าศีลแห่งกูนี้ หรือว่าจักเป๋นสาทานเสียแก่กู ควรกูนำเมือเวรปิ๊กคืนหื้อแก่เจ้าป้อฤๅษีดังเก่าว่าอั้นเต๊อะ เหตุว่าเมียแห่งกูเป๋นคนร้ายสาหด บ่มีกำ มีแต่กำโขดกำสมเสียด มากกว่ากำเกียจนักหนา ศีลอันประเสริฐดวงนี้ ควรกูเอาคืนไว้แก่เจ้าฤๅษี ต๋นอยู่ดงรีดังเก่าเต๊อะว่าอั้น กันคะนิงใจ๋ฉันนี้แล้ว นายพรานป่าก็ปิ๊กไปสู่สำนักป้อพระฤๅษี จ๋ากำดีเก๋ณฑ์กว่า ปากาว่า ภันเต ข้าแด่เจ้าฤๅษี อันว่าศีลห้าเส้นนี้ ผู้ข้ารับไปจากเจ้าฤๅษี เป๋นของดีล้ำเลิศอันผะเสริฐ บ่ควรหื้อเป๋นสาธารณะแก่ผู้ถ่อย ข้านี้ก็รักษาบ่ได้ ขอเอาปิ๊กคืนแก่เจ้ากูดังเก่า ข้าเจ้ากูจุ่งรับเอาศีลอันประเสริฐนี้ไว้อยู่บ่ได้ กันต้านเจ้าดาว่ากล่าวดังอั้น ตึตะตา ในกาละนั้นเจ้าฤๅษีได้ยินกำแห่งพรานป่ามากล่าวขืนยังศีลแห่งตน ก็ย้ายแย้มคะนิงใจ๋ว่า อาหู วัตะโอยหนอ พรานผู้นี้เป๋นผู้ผิดแผกกว่าคนตังหลายในโลก ฮับศีลไปแล้วป้อยบ่ฮักษา เหตุกั๋วเป๋นสาธารณะว่าอั้น ใผคนใดฮับเอาแล้วบ่ห่อนเอามาคืน เหมือนมึงพรานผู้นี้สักคน ยินบ่เกยได้ฮู้ได้หันสักเตื้อ พระฤๅษีคะนิงดังนี้แล้วจึงกล่าวว่า ดูราอุปาสก ศีลอันประเสริฐ อันต้านมาขอคืนแก่ข้านี้ก็บ่ใจ้ศีลแห่งกู หากเป๋นศีลแห่งพระพุทธเจ้า อันกูได้ร่ำเรียนมาแต่สำนักแห่งพระพุทธเจ้าแต๊ดีหลี แม้นว่าต้านฮักษาบ่ได้แต๊ ก็จุ่งไปคืนแก่พระพุทธเจ้าปู้นเต๊อะ สุ ตัสสะวจนังสุตวา พรานป่าได้ยินกำเจ้าฤๅษีกล่าว ก็มีหัวใจ๋อันจมจื้นยินดี แล้วก็อัญจุลีไหว้ว่า ภันเต ข้าแด่เจ้าฤๅษี ข้าหากยินดีใจ๋จ๊า เหตุใค่หันหน้าพระพุทธเจ้า ผู้ข้าบ่ห่อนเกยหัน พระเจ้าอยู่สถานตี้ใดจา พระพุทธเจ้าเป๋นต๋นใหญ่ในโลก ข้าบ่ห่อนได้ยินได้ฟังสักคาบ ขอพระพุทธเจ้า ขอพระฤๅษีจุ่งบอกข้าเร็วเต๊อะ ยามนั้นพระฤๅษีจึงกล่าวว่า ดูราอุปาสกะ พระพุทธเจ้าต๋นจื้อว่าสิขี ยังอยู่ดีสำราญในสถานวิหารอันสุขเกษม จื้อว่าสุรุณาจิรคันธวิหาร แดนแต่นี้ไปไก๋ 123 โยจนะ แม้นว่าเป๋นวาก็ได้ 1,370,000 วาก็มีแล นายพรานป่าได้ยินกำพระฤๅษีกล่าวแล้ว ก็ไหว้อำลาปิ๊กไปสู่เรือนแห่งต๋น ในวันรุ่นรุ่งเจ๊าพรานก็เอาเข้าของ เก็บใส่ถง ตังคันธะของหอมดอกไม้เตียนไปสู่ป่าหิมพานต์ ผ่านเตียวหนตางก๋างป่านานประมาณว่าได้เดือนนึ่ง เสี้ยงหนตางได้ 7 โยจนะ ก็ไปรอดเมืองสุทินะ ในขณะนั้นพญาสุทินะราชา หันพรานมาดังอั้น พรานก็ถาม ดูราต้านพราหมณ์ ต้านปาไปเปิดไปตี้ไหนจา พรานป่าตูลสาว่า เตวะ ข้าแด่มหาราชา ข้านี้เป๋นพรานป่า เอาศีลห้ามาป่อย ฮักษาบ่ได้ก็จักเอาไปคืนแก่พระพุทธเจ้าแลว่าอั้น พญาสุทินะจึงกล่าวว่า แม้นว่าต้านไปปบพระพุทธเจ้าแล้ว ก็จุ่งเอากรรมวิบากยังเวียงแห่งข้านี้ อันว่าไฟจักไหม้อยู่จุปี๋ กิริยาอันเป๋นเหตุจั่งใดจา ไฟจึงไหม้บ้านไหม้เมืองแห่งข้านี้จุคาปี๋ว่าอั้น แล้วเจ้าปิ๊กมึนมาแล้ว เอามาบอกแก่ข้าเต๊อะดังอั้น ดังได้กล่าวมาก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังพรานขืนศีลผูกตี้นึ่ง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องพานขืนศีล ผูกนึ่งก็จบลงไป ปอกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์เตสนาลงไป ก็ปอจะสรุปใจ๋ความโดยย่อๆ ปางเมื่อพระพุทธเจ้าพักอยู่ตี้เจตวันมหาวิหาร ก็ได้เล่าเถิงยังกระตุ้มปีกผู้นึ่ง อยู่ในเมืองสาวัตถี ต้านได้เตสนาธรรมหื้อแก่ภิกษุตังหลาย ตลอดเถิงอุบาสกอุบาสิกา เถิงเรื่องตาน ศีล ภาวนา ต๋อนนึ่งพระพุทธเจ้าได้เล่าเถิงอดีตกาลตี้พระองค์ได้เกิดมาสมัยพระพุทธเจ้าจื้อว่าสิขี ต๋อนนั้นมีพญาต๋นนึ่งจื้อว่าอริราชา เป๋นพญาเมืองอินทปัตถนคร มีพระพุทธเจ้าจื้อว่าสิขี หน่อโพธิสัตว์เจ้าได้มาถือกำเนิดเกิดในเมืองอุตรนคร ได้เกิดเป๋นพรานเนื้อ มีอาชีพตึงวันตึงวันออกล่าเนื้อ เอาจิ๊นเอาเนื้อป่ามาขายเป๋นวันเป๋นวัน วันนึ่งออกไปป่าเปื้อจะไปล่าสัตว์ ยังบ่ได้ฆ่าสัตว์เตื้อ ไปปะใส่ป้อพระฤๅษีเฮ้ย ไปเปาะปะใส่ป้อพระฤๅษี นั่งเมตตาภาวนาอยู่ปื๊นเก๊าไม้ต้นโพธิ์ พรานป่าเนื้อก็เข้าไปหาป้อพระฤๅษี พรานก็ได้ถามป้อพระฤๅษีหลายอย่าง ถามว่าเหตุใดข้าจึงเกิดมาเป๋นคนตุ๊กข์คนยาก บางคนเปิ้นมั่งเปิ้นมีสีสุข เฮาเนี่ยได้บ่มีสมบัติใดๆ เลย เกิดมาเป๋นนายพรานป่าแอ่วล่าสัตว์เลี้ยงจีวิตมาเป๋น มันเป๋นวิบากกรรมสังจาต้านป้อพระฤๅษี ป้อพระฤๅษีได้ฟังอย่างอั้นก็บอกว่า เออ ก็มึงนี่ได้กระทำบาปกรรมมานักในปางก่อน เกิดมาในจาตินี้แถมก็ยังได้ทำกรรมทำเวรบ่หยุดบ่ยั้ง มันจึงทำหื้อตุ๊กข์ยากเข็ญใจ๋ ก็เพราะเหตุเจ้าบ่ได้รักษาศีลห้านี่ จึงเกิดมาตุ๊กข์มายากลำบาก มีรูปร่างก็พางฮ้าย พรานก็จึงถามว่า ศีลเป๋นอย่างใด ข้าบ่เกยหันสักเตื้อ มันมีสีเป๋นอย่างใดวะ เอาศีลมารักษาแล้วจะมีประโยชนะอย่างใด ป้อพระฤๅษีเปิ้นก็บอกว่า โอ้ ศีลเป๋นของข้อปฏิบัติ เมื่อผู้ใดปฏิบัติจะได้ผล ถึงได้รับผลเถิงจาตินี้ตึงจาติหน้า ก๋านรักษาศีลห้า คือ นึ่ง เว้นจากก๋านฆ่าสัตว์ ก๋านทรมานสัตว์ สอง เว้นจากก๋านลักทรัพย์ สาม เว้นจากก๋านผิดลูกผิดเมียคนอื่น สี่ ก๋านเว้นจากจุ๊ ก๋านล่าย ก๋านหลอกลวงพรางคนอื่น ประก๋านตี้ห้า เว้นจากก๋านสูบ ก๋านเสพ ก๋านดื่มสุรายาเมา ยาเสพติดต่างๆ นี่ หื้อถือเอาสรณคมตังสามเป๋นตี้จั้งตี้เปิ้ง คือพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะ ไหว้สาสักการะปู๋จา พร้อมโดยเว้นจากศีลห้า อันนี้แหละจื้อว่ามีศีล นายพรานตกลง ตกลงฮับศีลห้าไปฮักษา นายพรานอยู่กับป้อพระฤๅษีหนึ่งคืน หลังจากนั้นกิ๋นข้าวน้ำข้าวงายเรียบร้อยแล้วก็ลาป้อพระฤๅษีปิ๊กยังบ้านต๋ามปกติ พรานปกตินี่พรานจะหาบจิ๊นหาบเนื้อเข้าบ้านลง หื้อตี้จะหื้อเมียเอาไปขาย แต่วันนี้เป๋นอย่างใด นางเมียหันผัวเข้ามา โอ้ บ่มีหยังสักอย่าง บ่มีจิ๊นมีเนื้อหยังสักอย่าง ปะโธ่ เกิดความโขดความเกลียดได้ลง นางเมียด่าต่างๆ นานา ด่าต่างๆ นานา ว่าอย่างใด มีความโขดความเกลียดตี้บ่หันผัว ผัวก็บอกว่า เออ อย่าได้แจ้ง อย่าได้ด่า เดี๋ยวข้าจะอู้หื้อฟัง บ่าเดี่ยวนี้เฮาเกิดมาตุ๊กข์มายาก เฮาบ่มีความสุข บ่มั่งมูลตุ้นเต้ากับเปิ้น ต้านพ่อฤๅษีเปิ้นบอกว่า หื้อฮักษาศีลห้าเน่อ เอาศีลห้าไปฮักษา บ่หื้อฆ่าสัตว์ บ่หื้อลักของคนอื่น บ่หื้อผิดลูกผิดเมีย บ่หื้อจุร่าย บ่หื้อดื่มสุรายาเมา เมียได้ฟัง เพิ่มอารมณ์มันยิ่งโขดยิ่งเกลียดนักขึ้น ด่าผัวเสียเสียหายหาย พานผู้เป๋นผัวบอกว่า โอ้ บ่ว่าหยังดัก เพราะถือศีลลง นางเมียจ่มจ่มด่าด่าตึงวัน ด่าตึงวัน ลุกมาจ๋นเจ๊าตึงจ๋นค่ำ จ๋นครบ 7 วัน ด่าตึงวัน พานก็อดบ่ได้ ก็ดักอยู่ พานก็บอกนางเมีย โอ้ ถ้าเป๋นอย่างอี้นี่ ข้าก็บ่สามารถตี้จะฮักษาศีลได้ละ เพราะอยู่ตวยกั๋นมันจะบ่ราบรื่น พานก็บอกนางเมียว่า เฮาตุ๊กข์เฮายากตึงวันนี้ก็เพราะเฮาบ่มีศีลนะ นางเมียตึงบ่ฟัง นางเมียตึงบ่ฟัง บ่เอาหูหนาต๋าใส่ ส่วนนางผู้เมียเป๋นคนว่ายากสอนยาก เป๋นคนกาลกิณี เป๋นคนใจ๋บาปกล้าคะนอง นายพานนึกในใจ๋ว่าคงเป๋นไปบ่ได้ละ ต้องเอาศีลไปคืนแน่ ตัดสินใจ๋ เอาศีลไปคืนแหละ ปิ๊กไปหาป้อพระฤๅษี ป้อพระฤๅษีหัน เอ้ย ว่า นายพานปิ๊กมาหยัง ข้าเอาศีลมาคืน ป้อพระฤๅษี โอ้ บ่ได้ บ่มีใผเน่อตี้ฮับศีลไปแล้ว แล้วเอาปิ๊กมาคืนนี่นะ ถ้าเจ้าจะคืนแต๊ๆ ก็ต้องเอาไป ศีลเป๋นศีลของพระพุทธเจ้า หากต้านฮักษาบ่ได้ ควรเอาไปคืนพระพุทธเจ้าปู๊น บัดนี้พระพุทธเจ้าอยู่ตี้คันธวิหาร จากนี้ไปประมาณ 7 โยชนะ จักไปรอดยังเมืองสุตินะ ตี้พระพุทธเจ้ายังอยู่ พญาเจ้าเมือง เมื่อเจ้าจะไป เจ้าก็เดินทางไป ก็ปิ๊กไปบ้านไปจอง เตรียมข้าวป๋าอาหารเปื้อเดินทาง เปื้อไปยัง ไปปะพระพุทธเจ้า ใจ๋ก็อยากจะไปหันพระพุทธเจ้าเหมือนกั๋นนะ เมื่อเดินทาง ในระหว่างตี้เดินทาง พญาเจ้าเมือง พญาเจ้าเมืองตี้เดินผ่าน พญาเจ้าเมืองฝากบอกว่า เอ๊ะ ต้องไป เจ้าจะไปปะพระพุทธเจ้านี่นะ ข้าขอฝากปัญหาไปถามพระพุทธเจ้าว่า เอ๊ะ เหตุใดไฟมาไหม้บ้านไหม้เมืองทุกปี๋ ขอฝากตวยเน่อ มันเป๋นวิบากอะหยัง ถ้าเจ้าปิ๊กมาก็มาบอกหื้อข้ากำเน่อ เตียวไปแหมหน่อย ไปปะใส่งูใหญ่ เต้าลำต๋าลนี่นะ นอนเกี้ยวจ๋อมปลวก ฮักษาจ๋อมปลวกอยู่ งูตั๋วนี้ฮักษาจ๋อมปลวกอยู่เป๋นเวลานาน ก็เลยฝากถามนายพานว่า เมื่อเจ้าไปปะพระพุทธเจ้า ขอฝากว่าเป๋นวิบากกรรมอะหยัง ตี้ข้ามานอนเกี้ยวจ๋อมปลวกอยู่ตี้นี่ เตียวไปแรม 4 โยชนะ ก็ไปปะใส่เมืองแม่ม่าย เมืองนั้นมีแต่แม่ญิง หาป้อจายก็บ่ใค่มี เออ มีญิงตังนั้น มันเป๋นวิบากหยัง ขอถามตวยเน่อ ขอฝากถามตวย มีหมาปู๊ตั๋วนึ่ง มาเสพยังนางตังหลาย ต๋อนนั้นก็มีต๊องเกิดออกมา ถ้าเป๋นลูกจายก็เอามาหื้อหมาขบต๋าย ถ้าเป๋นลูกแม่ญิงก็เอาเลี้ยงไว้ เหตุนี้บ่มีป้อจายเนี่ย เขาจึงฝากไปถามพระพุทธเจ้า มันเป๋นวิบากอะสังล้ำเหลือ จึงมาเป๋นลักษณะอย่างนี้ นายพานเตียวไปได้แหม 5 โยชนะ ก็ไปหันใส่จ๊างสองตั๋วจ๋นกั๋น จ๋นเลือดอาบ บ่มีก๋านแป๊ก๋านก๊านกั๋น เลือดอาบเต๋มเนื้อเต๋มตั๋ว อยู่บ่ขาดสักวัน นานเป๋นเวลาเมินน่ะ จ๊างจึงฮู้ว่านายพานจะไปปะพระพุทธเจ้า จึงฝากถามว่ามันเป๋นวิบากกรรมสัง แล้วต้านปิ๊กมาบอกข้าตวยเน่อ แล้วก็เดินทางต่อไป ได้แหม 5 โยชนะ ก็ไปหันใส่สองผัวเมีย จายผู้เป๋นผัวหาบซ้าเหล็กนำไปก่อน ส่วนนางผู้เป๋นเมียเตียวตวยหลัง ซ้าเหล็กนั้นลุกเป๋นไฟแดงวะวาบ เป๋นเวลาอันเมินอันนาน มันเป๋นวิบากสังก็บ่ฮู้ ข้าขอฝากต้านพราหมณ์ไปถามพระพุทธเจ้าตวยเน่อ ว่ามันเป๋นวิบากกรรมสังจา ขอถามตวยเน่อ นายพรานเดินทางต่อไป ไป โอ้ โคตร เจริญปอน ไหว้สาเจ้า ครูแม่อุ๊ยฟังอยู่นะเจ้า โอ้ ก็โห ไปอุ๊ยอินกา เจ้า ฟังชัดเจนดีเนาะ ตี้เสมิงเนาะ เจ้า ชัดเจนเจ้า แม่บ้านทุ่งเรดิโอนะเจ้า โอ้ ขอบคุณเน่อ เจ้า ได้ฟังครูจันเมินเนาะ โอ้ เมินนะตะแก สายจันทร์นั่นนะเจ้า โอ้ ตั้งแต่ต้นเดือนเมษามาละ เจ้า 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 อ้าว ขอบคุณ รักษา เน่อ สุขภาพเน่อ ท่านพระครูเน่อเจ้า ก็เจริญปอน เรื่องของนายพรานคืนศีลเนี่ย จะเป๋นอย่างใดนั้นก็ขอยุติไว้เพียงแค่นี้ก่อน ก็ขอยุติไว้เพียงแค่นี้ก่อน เรื่องราวของพรานตี้เอาศีลไปคืนเนี่ย แล้วก็มีคนฝากถามปัญหาแหมหลายอย่างหลายประก๋าน ดังนั้นวันจันทร์หน้าก็มาฟังนะ ป้อออกศรัทธาญาติโยมทั้งหลายว่า พระพุทธเจ้า นายพรานจะไปถามพระพุทธเจ้าว่าอย่างใด แล้วก็นายพรานจะนำปัญหามาบอกมากล่าวแก่คนตี้ฝากถามนะ ไปฟังกั๋นเน่อ เวลาตี้เหลือนี้โทรมา 081 289 8992 081 289 8992 เจริญปอน โทรมาจากไหน แม่น้อยตาโทกลำปางเจ้า แม่น้อยตาโทกจากลำปาง ฟังบุญญาวาสนะเจ้า ฟังชัดเจนนี่เนาะ แม่น้อยเนาะ เจ้า โอ้ เมินแล้วบ่ได้โทรหาต้านนะ โอ้ เมินแล้วก็บ่ได้ออกอากาศเหมือนกั๋นนะ เจ้า เออ ตั้งแต่ปี๋ใหม่ก่อน ตั้งใจ๋เนาะ โอ้ ขอบคุณเน่อ แม่ก็ได้ 80 แล้วนะ โอ้ บุญรักษา อยู่ดีมีสุข เจ้า บุญรักษา ก๋ำลังใจ๋เน่อ เจริญปอน เจริญปอน เราไหว้สาเจ้า ตุ๊ลุง เปิดฟังอยู่เน่อ โอ้ แม่ตุ๊นี่ เจ้า โอ้ ฟังชัดเจนเนาะ ฟังชัดเจนเนาะ ชัดเจนดีเจ้า โอ้ บุญรักษา อยู่ดีมีสุข เจ้า หื้อก๋ำลังใจ๋เน่อ เออ ดีเช่นเดียวกั๋น เจริญปอน เจริญปอน กราบไหว้สาเจ้า ท่านพระครู แม่หลวงสายฝนเนาะ เจ้า หลายจันทร์แล้วเนาะ โอ้ ไหนกั๋นตั้งแต่ต้นเดือนเมษามาจ๋นเถิงป๋ายเดือนเมษาเนี่ย สี่จันทร์ เจ้า บ่ได้ เจ้า ต่างคนต่างมีภาระเนาะ เจ้า ขอบคุณนะแม่หลวงเน่อ บุญรักษา ฟังชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า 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 โอ้ ฟังอยู่นะเจ้า แม่ เจ้า จะลงไปจบแต๊ โอ้ มันโทรเข้าไหนก่อนเนาะ เจ้า จบดี เปิ้นมีโทรมาล่วงจอน เจ้า อ้อ ขอบคุณแม่สายทองเน่อ ใจ๋ดีเลย ชัดเจนจะดีเจ้า เนี่ย แม่สายทอง สาธุ สาธุเจ้า ขอไหว้สาเจ้า แม่สายทอง บ้านห้วยกาญ เจริญปอน ครับ ไหว้สาครับท่าน โอ้ พ่อบุญธรรมนี่เนาะ เสียงนี่นะ ครับผม โอ้ ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้า ชัดเจนดีครับ โอ้ ฟังไปเรื่อยๆ เน่อ พ่อทำบุญทำสบายดีเนาะ สบายดีครับ ฟังไปเรื่อยๆ ครับ ฟังไปเรื่อยๆ เน่อ บุญรักษา ท่านก็สบายดีเนาะ ก็สบายดี ปอใจ๊ได้ ปอใจ๊ได้ ครับ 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 บุญรักษา อยู่ดีมีสุข ครับ ต๋ามสภาพมันเนาะ เจริญปอน เจริญปอน เจ้า ข้าพเจ้าเจ้า ท่านพระครู โทรมาจาก แม่กำนวนเจ้า แม่ แจ้ซ้อน ลำปางเจ้า กำนวน แจ้ซ้อน ลำปาง เจ้า ฟังชัดเจนดีเนาะ ตี้แจ้ซ้อน เจ้า ฟังชัดเจนดีเจ้า ตี้แดนดินถิ่นล้านนานะเจ้า โอ้ แดนดินถิ่นล้านนา โรงบัวน้ำบ่อหลวง ดังไปแผวปุ้น วังเหนือปุ้นนะ เจ้า ดังดีเจ้า ชัดเจนดีขนาดนั้นเจ้า โอ้ ชัดเจนดีเนาะ โอ้ ป๋นบุญ เจ้า เจ้า บุญรักษา อยู่ดีมีสุขเน่อ เจ้า เจ้า กราบไหว้สาเจ้า แม่คำนวณ เจริญปอน ไหว้สาเจ้า ท่านพระครู โทรมาจากไหน มาจากหมู่ 11 ข่วงเปา จอมตองเจ้า ฟังจากห้วยตองสักเจ้า ฟังชัดเจนดีเนาะ ตี้ห้วยตองสัก ชัดเจนดีเจ้า โอ้ เมินนะ เจ้า ได้ฟังท่านพระครูเมินละ เว้ย มันบ่ได้ออกอากาศเหมือนกั๋นนะ สถานีเปิ้นก็เสีย เจ้า บุญรักษาเน่อแม่เน่อ เจ้า อยู่ดีมีสุข บุญรักษา เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อ แม่ฟังอยู่ โทรมาจากไหน เจ้า จากน่านเจ้า โอ้ น่าน บ้านอะหยังน่านน่ะ บ้านนาเหลียงห้วยม่วงเจ้า นาเหลียงห้วยม่วง อำเภอ เจ้า อำเภอ อำเภอฝางเจ้า อำเภอสา โอ้ เจ้า ฟังกั๋นได้ทั่วไปเนาะ ฟังตึงวันน่ะ ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า ตี้เมืองสา เวียงน่าน ฟังชัดเจนดี อำเภอฝาง จังหวัดน่าน ขอบคุณเน่อแม่เน่อ เจ้า รักษา รักษาเจ้า ดีมีสุข เจ้า เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โอ้ แม่ไข่แก้วเนาะ เจ้า ฟังอยู่เน่อเจ้า ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ บ่ได้ฟังแจ๊กเมินนะ อันหายไปไหน โอ้ มันปี๋ใหม่ตวย เจ้า มีศาสนกิจ เจ้า โอ้ อ๋อ ได้ฟังนี่ ฟังแล้วก็หมดอกหมดใจ๋นะ โอ้ ฟังไปเรื่อยๆ เน่อ เป๋นโอสถ เป๋น ตั้งใจ๋เลยเจ้า ไหว้สา บุญรักษา อยู่ดีมีสุข เจริญปอน กราบไหว้สาท่านพระครูเจ้า นี่โทรมาจากลำปางนี่ เสียงนี่นะ แม่ศรีคุณ ตันธุระ ตันธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า จากอำเภอเมือง จังหวัดลำปาง ฟังชัดเจนดีเนาะ ตี้ลำปางเนาะ ชัดเจนดีเจ้า สถานีบุญญาวาสเจ้า สถานีตี้วัดบุญญาวาสลำปาง ฟังชัดเจน เป๋นบุญเป๋นกุศล บุญรักษาเน่อแม่เน่อ เจ้า บ่ได้โทรหากั๋นเมินเนาะ วันนั้น เมินไหนโทรก็ได้เน่อ วันนั้นท่านพระครูก็มาดำหัวแหละเจ้า ไปก่า ไปก่า แม่ไปก่อ แม่ก็ไปนะ แต่แม่เอาไม้เต๊าไปเดินย่าง เออ เป๋นไม้เต๊าตวย บ่ใค่สะดวกเนาะ เจ้า เซาะหากั๋นก็บ่ใค่ปะเนาะ โอ้ ไปไหนก็ยาก โอ้ คนมันนักเนาะ เจ้า มันนักตี้วัดบรรพตสถิตวันนั้นน่ะ โอ้ คน เจ้า โอ้ บุญรักษาเน่อแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ ขอหื้อท่านพระครูอยู่ดีมีสุข เป๋นกั๋นสุขภาพแข็งแรงเน่อ เช่นเดียวกั๋น อยู่ดีมีสุข เป๋นร่มโพธิ์ร่มไทรของแม่ออกศรัทธาเน่อ เจริญปอน เจริญปอน ขอสายสุดท้ายเน่อ ไหว้สาเจ้าท่านพระครู โอ้ แม่อุ๊ย แม่อุ๊ยหยังก่อ แม่อุ๊ยหลง แม่อุ๊ยหลงลี้เนาะ เจ้า โอ้ ฟังชัดเจนดีเนาะ ตี้ลี้เนาะ ชัดเจนดีเจ้า โอ้ ขอบคุณเน่อแม่อุ๊ยเน่อ เจ้า แม่อุ๊ยหลงลี้ อายุ 89 ละเนาะ เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน โอ้ เจ้า สายสุดท้ายมา เจ้า สายสุดท้าย เอา เจริญปอน ขอสายสุดท้ายเน่อ เจริญปอน ไหว้สาเจ้า นมัสการเจ้า โอ้ มาจากไหน เจ้า โทรมาจากบ้านวังหม้อเจ้า ลำปางเจ้า วังหม้อ ลำปาง ฟังชัดเจนดีเนาะ ตี้วังหม้อเนาะ บุญญาวาสเจ้า โอ้ ชัดเจน ขอบคุณเจ้า บุญรักษาเน่อแม่เน่อ เจ้า อาตมาได้ใจ๊เวลามา พระครูนะเจ้า ปอสมควร ขอนำรายการมรดกธรรมกำเมืองสำหรับวันนี้จากไปก่อน ก้อยปะกั๋นในโอกาสหน้า ก่อนจะจากกั๋นไปในวันนี้ ขออำนวยอวยปอนหื้อกับสถานีทุกสถานี และท่านผู้ฟังทุกท่านทุกคน หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโชค มีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดๆ ก็ขอสมดังความมุ่งมาดปรารถนาเหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง